వెల్కమ్ టు అవర్ ఛానల్ తేలాంసిక వ్లాగ్స్. ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోండి. నేను గుడ్డు పులుసు చేస్తున్నానండి. వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ప్రిపరేషన్లోకి వెళ్ళిపోదాము. కొద్దిగా ఉప్పు వేసుకొని 7 to 8 minutes ఉడకబెట్టుకోవాలండి. ఎగ్స్ 4 మీడియం సైజ్ ఆనియన్స్ తీసుకున్నానండి. సన్నగా కట్ చేసుకోవాలి. స్టవ్ పైన కుక్కర్ పెట్టుకోవాలండి. 2 teaspoons ఆయిల్ వేసుకోవాలి. ఇందులో ఆయిల్ వేడైనాక ఒక 8 నుంచి 10 మెంతులు వేసుకోవాలండి. ఇందులో మెంతులు గోల్డెన్ బ్రౌన్ అయిన తర్వాత మనం కట్ చేసుకున్న ఆనియన్స్ వేసుకోవాలండి. ఇందులో ఒకసారి మొత్తం కలుపుకోండి. ఇవి మంచిగా మగ్గాలండి. మీడియం టు లో ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ గోల్డెన్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేసుకోవాలండి. 15 minutes మగ్గితే ఇలా అవుతుందండి. గోల్డెన్ బ్రౌన్ వచ్చేయండి. 1/2 teaspoon పసుపు, 1 teaspoon అల్లం వెల్లుల్లి పేస్ట్, తగినంత ఉప్పు, తగినంత కారము మొత్తం మంచిగా కలుపుకొని ఒక 2 minutes మగ్గనివ్వాలండి. కొత్తిమీర కర్రీ లీవ్స్ కూడా వేసుకోవాలి. ఒకసారి మొత్తం కలుపుకోవాలండి. ఇప్పుడు ఇందులో మీడియం సైజ్ నిమ్మకాయ అంత చింతపండు రసం వేసుకోవాలండి. ఒకసారి మొత్తం కలుపుకోండి. ఒక 2 minutes ఉడకనివ్వాలండి. కొద్దిగా వాటర్ పోసుకోండి. గుడ్డు పొట్టు తీసిన తర్వాత కాట్లు పెట్టుకోండి. పొయ్యి పైన కడాయి పెట్టుకోవాలండి. 1 tablespoon ఆయిల్ వేసుకోవాలి. 1/2 teaspoon ఉప్పు వేయాలండి. కొద్దిగా పసుపు వేసుకోవాలి. ఇందులో ఇప్పుడు గుడ్లు వేసుకోవాలండి. అన్నీ వేసేసుకోవాలి. ఇందులో ఫ్రై చేయాలండి. ఇది ఇలా ఫ్రై చేసుకోవాలండి. మనం ఇందాక ప్రిపేర్ చేసుకున్న పులుసు ఇందులో వేసుకోవాలండి. ఒకసారి కలుపుకోండి. ఒక 2 minutes ఉడకనివ్వాలండి. 1/2 teaspoon గరం మసాలా, 1 teaspoon ధనియాల పొడి వేసుకోవాలండి. ఒకసారి మొత్తం కలుపుకొని ఒక 2 minutes ఉడికిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలండి. ఇప్పుడు గుడ్డు పులుసు రెడీ అయిపోయిందండి. ఇది అన్నంలోకి, చపాతీలోకి, పూరీలోకి చాలా బాగుంటుందండి. ఒకసారి ట్రై చేసి చూడండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.